সিলেটর উসমানী এয়ারপোর্টো হিরবা সোনার চালান আটকা পড়ছে। বৃহস্পতিবার বিয়ানে দুবাই থাকি আওয়া বাংলাদেশ বিমানর এক ফ্লাইটর প্যাসেঞ্জারর গেছ থাকি 1 কেজি 160 গ্রাম ওজনর সোনার ফাত উদ্ধার করা অয়। ই প্যাসেঞ্জারে নয়া উপায়ে সোনার ফাত ইগুন লইয়া আইছলা। উদ্ধার করা সোনার দাম বাজারো কোটি টেকার উপরে করি জানা গেছে। সোনা লইয়া বান খাওয়া প্যাসেঞ্জারর নাম মইনুল ইসলাম শাকিল। তাইন সিলেটর জৈন্তার নিজপাটর ফজলুর রহমানর ফুয়া। উসমানী এয়ারপোর্টর কাস্টমস অফিসার অকলে কইছইন, মইনুল ইসলাম শাকিল উসমানী এয়ারপোর্টর গ্রিন চ্যানেল পার অওয়ার সময় তানরে চ্যালেঞ্জ করা অয়। তান গেছে সোনা আছে কিনা অখান জিগানির বাদে তাইন সাফসিধা না করছইন। বাদে তান গেছে সোনা আছে কিনা অখান জিগানির বাদে তাইন সাফসিধা না করছইন। বাদে তান লাগেজ বালা করিয়া বিছরাইয়া নয়া উপায়ে আনা 1 কেজি 160 গ্রাম ওজনর সোনার ফাত উদ্ধার করা অয়। বান খাওয়া প্যাসেঞ্জারর বিরুদ্ধে আইনি ব্যবস্থা লওয়া অইবো করি জানাইছইন উসমানী এয়ারপোর্টর কাস্টমসর ডেপুটি কমিশনার মোহাম্মদ আল আমিনে। এর আগে গেছে মে মাসর 27 তারিখ দুবাই থাকি আওয়া মোহাম্মদ আলী আহমদ নামর আরক প্যাসেঞ্জারর গেছ থাকি একউ লাখান নেবুলাইজার মেশিনর ভিতরে করি আনা 1 কেজি 160 গ্রামর ওজনর 11টা সোনার ফাত উদ্ধার করা অইছিল। খবর লইয়া জানা গেছে, দুবাইত থাকা ইন্টারন্যাশনাল চোরাচালানির চক্রয় বাংলাদেশ আওয়াত থাকা প্যাসেঞ্জার অকলরে টার্গেট করিয়া তারারে লালচো ফালায়। নিজর খরচে দেশো আওয়ার টিকিট আর নগদ টেকা দেওয়ার লালচ দেখাইয়া প্যাসেঞ্জার অকলরে সোনার চালান লইয়া আওয়াত রাজি করে। লালচো পড়িয়া প্যাসেঞ্জার অকল চালান লইয়া আইতে পারলে এয়ারপোর্ট পারনির আগেউ চোরাচালানির চক্র ই চালান ইকটা লইয়া যায়। আর কাস্টমসো সোনার চালান সহকারে প্যাসেঞ্জার ধরা খাইলে হদিস মিলে না আসল কামাইয়ারার। সাম্প্রতিককালে এই কেসটা আমাদের এই ওসমানী আন্তর্জাতিক বিমানবন্দরে একটু ভিন্ন। তবে এরকম বিভিন্ন কৌশল বিভিন্ন এয়ারপোর্ট দিয়ে দেখা যায়। প্রথম দিকে যখন স্বর্ণ চোরাচালানের ঘটনাগুলো দেখা যেত যে তারা সরাসরি বার বা অলংকার নিয়ে আসে, তো এগুলো যেহেতু কাস্টমসের দক্ষতা এবং সচেতনতার কারণে এগুলো ধরা পড়ছে, সুতরাং চোরাকারবারিরা প্রতিনিয়ত নতুন নতুন কৌশল অবলম্বনের চেষ্টা করছে। তারই অংশ হিসেবে আমরা ধরে নিচ্ছি যে হয়তোবা তারা এরকম ভিন্ন ফর্মে বিশেষ কৌশলে স্বর্ণ পাচারের চেষ্টা করেছে। তবে কাস্টমসের সক্ষমতা রয়েছে, যেই ফর্মেই স্বর্ণ বা অন্য কোনো পণ্য চোরাচালানের চেষ্টা করা হোক না কেন, কাস্টমস সেটি আটক করে আইনগত ব্যবস্থা নিতে সক্ষম।